बार बार। ये तो जन्नत मेरी, तू ही मेरा जुनून। कैसी है ये दूरी, कैसी मजबूरी। হ্যালো এভরিওয়ান, কেমন আছেন সবাই? আশা করি সবাই ভালো আছেন। আজকের ভিডিওতে আমরা দেখতে চলেছি বলিউড বাদশা শাহরুখ খান এর বলিউড কাঁপানো সুপারহিট রোমান্টিক গানগুলো। আশা করি গানগুলো আপনাদের অনেক বেশি ভালো লাগবে। তো চলুন ভিডিওটি শুরু করা যাক। প্রথমে থাকছে শাহরুখ খান অভিনীত দিওয়ানা সিনেমা থেকে এসি দিওয়ানেগি গানটি। গানটিতে কণ্ঠ দিয়েছেন আলকা ইয়াগনিক এবং বিনোদ। এখন থাকছে শাহরুখ খান অভিনীত বাদশা সিনেমা থেকে দিল কিউ ধাক ধাক কারতা হে গানটি। গানটিতে কণ্ঠ দিয়েছেন আলকা ইয়াগনিক এবং অভিজিৎ। दिल क्यों धक धक करता है, तुझको ही चाहे बार बार। ओ दीवाने हुए यार, रख लो नजर में चेहरा तेरा। इतना जो चाहोगे मेरी कसम, तो दीवाने हुए यार। এখন থাকছে শাহরুখ খান অভিনীত মোহাব্বতেন সিনেমা থেকে হামকো হামি সে চুরালো গানটি। গানটিতে কণ্ঠ দিয়েছেন লতা মঙ্গেশকর এবং উদিত নারায়ণ। को हमी से चुरा लो, दिल में कहीं तुम छुपा लो, ये दिल धड़का दो, अकेले खो न जाए। पास आओ गले से लगा लो। दिल राजी रब राजी, दूर तुमसे हो न जाए। पास आओ गले से लगा लो। এখন থাকছে শাহরুখ খান অভিনীত কাবি খুশি কাবি গম সিনেমা থেকে সুরাজ হুয়া মাধ্যম গানটি। গানটিতে কণ্ঠ দিয়েছেন আলকা ইয়াগনিক এবং সোনু নিগম। सूरज हुआ मध्यम, चांद जलने लगा, आसमां ये हाय क्यों पिघलने लगा। ये मेरा पहला पहला प्यार है। खूबसूरत ये पल, सब कुछ रहा है बदल। मिलो हमसे तुम जन्म जन्म, मैं तो रंगी हूँ सनम। हुआ प्यासा रात जगने लगी, क्या ये मेरा पहला पहला प्यार है। এখন থাকছে শাহরুখ খান অভিনীত হাম তুম হারি হে সানম সিনেমা থেকে হাম তুম হারি হে গানটি। গানটিতে কণ্ঠ দিয়েছেন অনুরাধা পারওয়াল এবং উদিত নারায়ণ। हम तुम्हारे हैं, तुम्हारे सनम, सुहाने पल, ये मुलाकातें। चाहते हो दिल तुम, हम तुम्हारे हैं, तुम्हारे सनम। पलकों में यूं छुपाना है, की कसम ना जुदा होंगे हम। এখন থাকছে শাহরুখ খান অভিনীত বীর জারা সিনেমা থেকে জানম দেখলো গানটি। গানটিতে কণ্ঠ দিয়েছেন উদিত নারায়ণ। जानम देख लो मिट गई दूरियां, अब तुम्हारे ख्यालों में हूँ। तुम छुपा ना सकोगे मैं वो, ऐसी सरहदें कैसी मजबूरियां। यहाँ हूँ यहाँ हूँ यहाँ हूँ यहाँ। এখন থাকছে শাহরুখ খান অভিনীত চালতে চালতে সিনেমা থেকে শুনো না শুনলো না গানটি। গানটিতে কণ্ঠ দিয়েছেন অভিজিৎ এবং আলকা ইয়াগনিক। सुनो ना सुन लो ना, आया हूँ दिल का नजराना, मुझको बताऊं। मैं सच कहता हूँ, मैं भी हूँ तन्हा, तुम भी तन्हा हो। सुनो ना सुन लो ना, ना जाना
कि मैं दीवाना। এখন থাকছে শাহরুখ খান অভিনীত রাব নে বানা দে জোড়ি সিনেমা থেকে তুঝ মে রাব দেখতা হে গানটি। গানটিতে কণ্ঠ দিয়েছেন রূপকুমার। तुझ में रब दिखता है यारा, मैं क्या करूं, ही तो जन्नत मेरी, तू ही मेरा जुनू। कैसी है ये दूरी, कैसी मजबूरी, छम छम आए मुझे तरसाए, बना दे जोड़ी। এখন থাকছে শাহরুখ খান অভিনীত বিল্লু সিনেমা থেকে মারজানি মারজানি গানটি। গানটিতে কণ্ঠ দিয়েছেন সুখবিন্দর সিং এবং সুনিধি চৌহান। चलो अब दूर यहाँ से, पहाड़ों से भी आगे, कोई तो दबा कर मन जो मन दामन तो भला कर। এখন থাকছে শাহরুখ খান অভিনীত পারদেশ সিনেমা থেকে যারা তাসবীর সেতু গানটি। গানটিতে কণ্ঠ দিয়েছেন কুমার শানু এবং আলকা ইয়াগনিক। तस्वीर से तू निकल के सामने आती, रोज अपनी मुलाकात होगी, दी जान उस दिन मेरे साथ होगी, करारी मुझे आजकल है। से छुपाते नहीं है, तड़प कर आएगी वो, तुझे मिल जाएगी वो। मेरी महबूबा। বলিউড বাদশাহ শাহরুখ খানের এই গানগুলোর মধ্যে কোন গানটি আপনার পছন্দের চাইলে কমেন্টে জানাতে পারেন। আমার এই ভিডিওটি যদি আপনাদের ভালো লাগে তবে এমন আরও ভিডিও পেতে আমার চ্যানেলটি সাবস্ক্রাইব করে পাশে থাকা বেল বাটনটি বাজিয়ে দিন। আমাকে অনুপ্রেরণা যোগাতে একটা লাইক করে দিতে পারেন। যারা আমার এই ছোট্ট চ্যানেলটিকে ভালোবেসে এই কাজগুলো করে ফেলেছেন তাদেরকে অসংখ্য ধন্যবাদ। আজ এই পর্যন্ত, কথা হবে অন্য কোনো ভিডিওতে। খুদা হাফিজ।